ಪಂಚಮುಖ ಆಂಜನೇಯ ಪ್ರಣಾಮಮಯ್ಯ ದಶಭುಜ ರುದ್ರ ತೇಜ ದಂಡಮುಲಯ್ಯ ದಶಭುಜ ರುದ್ರ ತೇಜ ದಂಡಮುಲಯ್ಯ ಪಂಚಮುಖ ಆಂಜನೇಯ ಪ್ರಣಾಮಮಯ್ಯ ರಾಮಾಯ ರಾಮಭದ್ರಾಯ ರಾಮಚಂದ್ರಾಯ ವೇಧಸೆ ರಘುನಾಥಾಯ ನಾಥಾಯ ಸೀತಾಯ ಪತಯೇ ನಮಃ. ದೂರೀಕೃತ ಸೀತಾರ್ತಿಃ ಪ್ರಕಟೀಕೃತ ರಮವೈಭವ ಸ್ಫೂರ್ತಿಃ ದಾರಿತ ದಶಮುಖ ಕೀರ್ತಿಃ ಪುರತೋ ಮಮ ಭಾತು ಹನುಮತೋ ಮೂರ್ತಿಃ. ಶಿವಾಯ ಗುರವೇ ನಮಃ. ಶ್ರೀಮಾತ್ರೇ ನಮಃ. ಶ್ರೀ ವಿಷ್ಣು ರೂಪಾಯ ನಮಃ ಶಿವಾಯ. ಶ್ರೀರಾಮ ಜಯ ರಾಮ ಜಯ ಜಯ ರಾಮ. ಆಂಜನೇಯ ಸ್ವಾಮಿ ವಾರು ಲಂಕಾನಗರನ್ನು ಪ್ರವೇಶಿಸಿ ಅಕ್ಕಡ ಉನ್ನಟುವಂತಿ ರಾವಣ ಅಂತಃಪುರಮು ಇತರ ಭವನಮುಲು ಪುಷ್ಪಕ ವಿಮಾನಮು ಇತ್ಯಾದರನ್ನೀ ಅನ್ವೇಷಿಸಿದ ತರ್ವಾತ ಸೀತ ಜಾಡ ಕಾಣರಾಕಪೋಯಿನಪ್ಪಟಿಕಲ್ಲಾ ದುಃಖಾಕ್ರಾಂತುಡೈನಪ್ಪಟಿಕೀ ವೆಂಟನೇ ತನ್ನ ಸ್ವಭಾವ ಸಿದ್ಧಮೈನ ಧೈರ್ಯಾನ್ನಿ ತಿರುಗಿ ಚೂಪಿಸ್ತುನ್ನಾಡು ಆಂಜನೇಯ ಸ್ವಾಮಿ ವಾರು. ಇಕ್ಕಡ ವಾಲ್ಮೀಕಿ ಸಮಸ್ತ ಮಾನವ ಜಾತಿಗೆ ಚೇಸಿನಟುವಂತಿ ಬೋಧ ಏಮಿಟಿ ಅಂತೇ ಜೀವಿತದಲ್ಲಿ ಎಲಾಂಟಿ ಸಂದರ್ಭಾಲು ಎದುರೈನಪ್ಪಟಿಕೀ ಸಹಜಂಗಾ ದುಃಖಂ ಕೂಡಾ ಕಲಿಗಿನಪ್ಪಟಿಕೀ ಆ ದುಃಖಸ್ಥಿತಿಲೋನೇ ನಿಲಬಡರಾದು. ಮನಸ್ಸುನಿ ತಿರುಗಿ ಧೈರ್ಯಸ್ಥಿತಿಲೋ ತೀಸುಕುನಿ ಅನ್ವೇಷಿಸಾಲಿ. ಅಂತೇಕಾದು ಹೃದಯಂ ನಿರ್ಮಲಂ ಚೇಸಿ ಪರಮಾತ್ಮಯಂದು ನಿಲಪಾಲಿ. ಅಲಾ ನಿಲಿಪಿನಟ್ಲೈತೆ ಆ ಪರಮಾತ್ಮ ತಪ್ಪಕುಂಡಾ ಮಾರ್ಗಂ ಚೂಪಿಸ್ತಾಡು. ಲೇಕಪೋತೇ ಎಂತವರಕು ಕನಬಡಿನಟುವಂತಿ ಆ ದಿವ್ಯಮೈನ ಅಶೋಕವನು ಇಪ್ಪುಡು ಕನಬಡಿದ್ದಿಟ. ಅಶೋಕ ವನಿಕಾಚೇಯಂ ದೃಶ್ಯತೇ ಯಾ ಮಹಾದ್ರುಮ ಇಮಾಂ ಅಧಿಗಮಿಷ್ಯಾಮಿ ನಹೀಯಂ ವಿಚಿತಾಮಯ. ಅಕ್ಕನ ಕನಬಡಿನಟುವಂತಿ ಅಶೋಕವನಾನ್ನಿ ಚೂಸಿ ಇದು ನೇನು ಅನ್ವೇಷಿಸಲೇದು ಕದಾ, ಇಂದುಲೋ ನೇನು ವೆತಕಲೇದು, ಇದೊಕಟಿ ಉಂದು ಕದಾ ಇಕ್ಕಡ ಅನಿ ಅಪ್ಪುಡು ಅನುಕುನ್ನಟ ಆಂಜನೇಯ ಸ್ವಾಮಿ ವಾರು. ಅಯಿತೇ ಇಕ್ಕಡ ವಿಶ್ವನಾಥ ವಾರು ಒಕ ಚಕ್ಕನೆ ಮಾಟನಿ ಚೂಪಿಸ್ತಾರೆ. ಅದೇಮಿಟಿ ಅಂತೇ ತಪಸ್ಸು ಚೇಸ್ತಾನು ಅನುಕುಂಟೇ ಅಪ್ಪುಡು ಕನಬಡಿಂದು ಅಶೋಕವನ. ಅಂತೇಗಾನಿ ಬೆತುಕುತಾನು ಅನ್ವೇಷಿಸ್ತಾನು ಚೂಸ್ತಾನು ಅನ್ನಂತಕಾಲಂ ಸೀತಮ್ಮ ಜಾರ ಕನಬಡಲೇದು. ಇಪ್ಪುಡು ಇಂಕ ತಪಸ್ಸು ಚೇಸ್ತಾನು, ಇಕ್ಕಡ ನನ್ನ ನೇನು ನಿಗ್ರಹಿಸಿಕೊನಿ ಸಾಧನೆ ಚೇಸ್ತಾನು ಅನುಕೋಗಾನೆ ವೆಂಟನೇ ಅಶೋಕವನ ಕನಬಡಿಂದು. ಇದು ನಾಕು ಶುಭ ಸೂಚಕಂಗಾ ಕನಿಪಿಸ್ತುನ್ನದಿ. ಪೈಗಾ ಈ ರಾತ್ರಿ ಅಂತಾ ಕೂಡ ನಾಕು ಶುಭಂಗಾನೇ ನಿಜ ಅನುಕುನ್ನದಿ. ಸೀತ ಕನಬಡಲೇದು ಅನ್ನೋದು ಪಕ್ಕನ ಬಿಡ್ತೇ ಎಕ್ಕಡ ನಾಕು ಏ ಅವಾಂತರವೂ ರಾಲೇದು. ಮೊದಟ ವಚ್ಚಿನಟುವಂತಿ ಲಂಕೆನೆ ಅಡ್ಡಗಿಂಚಡಾನ್ನಿ ಸುಲಭಂಗಾನೇ ಅಧಿಗಮಿಂಚಾನು. ಲಂಕಪೈ ಅಡುಗು ಪೆಟ್ಟಡಂ ಕೂಡ ಚಕ್ಕಗಾನೇ ಜರುಗಿಂದು. ಕನಕ ಅವರೋಧಾಲನ್ನೀ ಎದುರು ಕಾವಡಂ ಅನ್ನೇಟುವಂತಿ ಚೆಡು ಕಾದು, ದಾನ್ನಿ ಎದುರುಕೊನಡಂ ಚಾಲಾ ಮಂಚಿದೆ. ಕನಕನೇ ಇಕ್ಕಡ ಚೆಡು ಎದುರಯ್ಯಿಂದು ಕದಾ ಅನ್ನ ಬಾಧಪಡ್ಡಂ ಕಾದು, ಎದುರೈನ ಚೆಡುನಿ ಎದುರುಕೊನಿ ದಾಟಗಲಿಗಾನು. ಅಂದಕೇ ಶುಭಸೂಚಕಂ ಈ ರಾತ್ರಿ ಅಂತ ಶುಭಂಗಾ ಉಂದಿ ಗನಕ ಈ ರಾತ್ರಿ ಚಿವರಿ ಭಾಗಲ್ಲೋ ಚೂಸಿನಟುವಂತಿ ಅಶೋಕವನ ಪ್ರವೇಶಂ ನಾಕು ಶುಭಾನ್ನಿ ಕಲಗಿಸ್ತುಂದಿ. ಕನಕನೇ ಇಕ್ಕಡ ತಪಸ್ಸು ಚೇಸ್ತಾನು ಅಂತೇ ಸೀತಮ್ಮ ಉನ್ನ ಚೋಟು ಕನಬಡಿಂದಿಟ. ಇಂದಲೋ ಅಂತರಾರ್ಥಂ ಏಂಟಂಟೇ ನೇನು ದರ್ಶಿಸ್ತಾನು ಅಂತೇ ಉತ್ತಮತ್ವಂ ದರ್ಶನಂ ಕಾದು. ಮನಂ ದೇನ್ನಿ ಚೂಡಬೋತುನ್ನಾಮೋ ಆ ಉತ್ತಮಮೇನ ದೇವತ ಅನುಕೋವಾಲಿ ಮನಲ್ನಿ ಚೂಡಾಲಿ, ಅಪ್ಪುಡೇ ಮನಕು ದರ್ಶನಂ ಅವುತುಂದಿ. ಮನಂ ದರ್ಶನಂ ಚೆಯ್ಯಲಂ, ದರ್ಶನಂ ಆ ದೈವಂ ಇವ್ವಾಲಿ. ಅಲಾ ಇಕ್ಕಡ ಸೀತಾ ಮಹಾದೇವಿ ಜಗಜ್ಜನನಿ ಆಂಜನೇಯ ಸ್ವಾಮಿ ವಾರಿಗೆ ದರ್ಶನಂ ಇವ್ವದಲಚುಕುನ್ನದಿ. ಅందుకు ಅಶೋಕವನಂ ಇಪ್ಪುಡು ಸ್ಫುರಿಂಚಿಂದಿಟ. ಅందుకే ಸೀತಮ್ಮ ಉನ್ನಟುವಂತಿ ಅಶೋಕವನಂ ತಪಸ್ಸು ಚೇಸ್ತಾನು ಅನುಕುನ್ನಪ್ಪುಡೇ ಕನಿಪಿಚ್ಚಿಂದಿ. ತಪಸ್ಸು ಅನಗಾನೆ ಸಾಧನ, ಸಾಧನಾ ದೃಷ್ಟಿ ಉನ್ನವಾಡಿಕೇ ಫಲಿತಂ ಲಭಿಸ್ತುಂದಿ ತಪ್ಪ ಕೇವಲಂ ಭೌತಿಕಮೈನಟುವಂತಿ ತನ್ನ ಪ್ರಯತ್ನಂ ಮೀದ ಆಧಾರಪಡಿತೇ ಲಭಿಸದು. ಕನಕನೇ ಪುರುಷ ಪ್ರಯತ್ನಂ ಎಂತ ಉನ್ನಪ್ಪಟಿಕೀ ಕೂಡ ಈಶ್ವರಾರ್ಪಣಮೇನ ತಪೋದೃಷ್ಟಿ ಉಂಡಾಲಿ, ಅಪ್ಪುಡೇ ಅದು ಸಾಫಲ್ಯಮವುತುಂದಿ. ಕನಕನೇ ತಪಸ್ಸು ಚೇಸ್ತಾನನೇ ಅಂತರ್ದೃಷ್ಟಿಕಿ ಅಪ್ಪುಡು ಅಶೋಕವನಂ ಗೋಚರಿಸಿಂದಿ. ಅಂತರ್ಮುಖ ಸಮಾರಾಧ್ಯ ಬಹಿರ್ಮುಖ ಸುದುರ್ಲಭ ಅನ್ನೋ ವಾಕ್ಯಾನ್ನಿ ಇಕ್ಕಡ ಸ್ಮರಿಸಿಕೋವಾಲಿ. ಬಹಿರ್ಮುಖಂಗಾ ಅನ್ವೇಷಿಸ್ತಂತ ಮಾತ್ರ ದೊರಕದು. ಅಂತರ್ಮುಖಮೈನ ದೃಷ್ಟಿತೋ ಎಪ್ಪುಡೈತೆ ತಾನು ಸಾಧನಕು ಉಪಕ್ರಮಿಸ್ತುನ್ನಾಡೋ ಅಪ್ಪುಡು ಸೀತಮ್ಮ ಚೂಪಿಸಿದ. ಇందులో మరొక అంతరార్థం కూడా ఉన్నది. ఉత్తములైన వాళ్ళు సాధన చేశాక ఫలితం పొందడం ఒకవైపు ఉంటూ ఉంటే అసలు సాధన చేస్తాను అనుకోగానే ఫలితం కనబడుతుంది. అదొక విచిత్రం. కొంతమంది రేపటి నుంచి నేను జపం చేస్తా సాధన చేస్తా అని అనుకుంటూ ఉంటేనే ఫలితం కనబడుతుంది. అంటే వారి గత జన్మల సంస్కార బలం, వారిలో ఉన్న యోగ బలం, సంకల్పంలోనే సాధన జరుగుతుంది. ఇది చాలా అరుదైనటువంటి అంశం. ఏ కొద్దిమంది మహాత్ముల విషయంలోనూ ఉంటుంది. హనుమంతుడు మహాత్ముడు గనక ఆయన విషయంలో ఇంకా తపస్సు చేసుకుంటాను, నన్ను నేను నిగ్రహించుకుని అరణ్యంలో ఉంటాను అని ఎప్పుడైతే అనుకున్నాడో అప్పుడే అశోకవనం గోచరించింది. అప్పుడు అందులోకి వెళ్ళబోతూ దేవతల్ని స్మరించుకుంటున్నట్ట
ఇది చాలా ముఖ్యమైన ఘట్టం రామాయణంలో, అత్యంత భక్తి శ్రద్ధలతో వినవలసిన ఘట్టం. సుందరకాండలో ప్రతి ఘట్టం కూడా వింటే కొన్ని సత్ఫలితాలు ఉన్నాయి, ప్రతి ఘట్టానికి ఉంది. ఈ ఘట్టానికి మరింతగా చెప్తున్నారు అతి కీలకమైన ఘట్టం, ఎందుకంటే తన అన్వేషణ ఫలించబోతున్న ఘట్టం గనక ఇది ఒక చాలా ప్రధానమైన శక్తివంతమైనటువంటి ఘట్టం. ఇది పైగా ఒక ఘట్టం పూర్తయి రెండవ ఘట్టంలోకి వెళుతున్నప్పుడు ఆ సంధి స్థితిలో కొన్ని మార్పులు ఉంటాయి, ఆ మార్పుల్లోనే శక్తి ఉంటుంది. ఇంతవరకు సీతాన్వేషణ చేశాడు కానీ సీత జాడ కనబడలేదు, ఇప్పుడు జరగబోతోంది. ఈ రెండింటి మధ్యలో ఉన్నటువంటి అంశంలో కొన్ని చిత్రమైన దైవశక్తులు ఉన్నాయి. అందుకే ఇక్కడ శ్లోకాలన్నీ మంత్ర సమానములుగా చెప్తూ ఉంటారు, వీటిని నిత్యము అనుష్ఠిస్తూ ఉంటారు. సుందరకాండంతా పారాయణ చేయలేకపోయినా ఇక్కడ చెప్పినటువంటి శ్లోకాలని కొన్ని నిత్యానుష్ఠానంలో చేయడం అనేది ఒక సంప్రదాయం. ఆంజనేయ స్వామి వారు అశోకవనంలో అన్వేషించాలి అని నిర్ణయించుకున్నప్పుడు ఒక్కసారి దేవతలందరినీ నమస్కరించి వెళతాను అనుకున్నట్ట. వసూన్ రుద్రాంస్తదాదిత్యాన్ అశ్వినౌ మరుతోపిచ నమస్కృత్వా గమిష్యామి రక్షసాం శోకవర్ధన. చాలా చక్కటి మాట అంటున్నారు ఇక్కడ. రాక్షసులకు శోకవర్ధనుడైన హనుమ అన్నారు ఇక్కడ. అంటే హనుమ స్వభావమే రాక్షసుల్ని నశింపజేయగలిగే స్వభావం అది. అందుకే సుందరకాండ ప్రారంభంలో శత్రుకర్షణ అనే మాట వేశారు, శత్రువుల్ని నశింపజేయగలిగే సమర్థుడైన ఆంజనేయ స్వామి వారని. ఇప్పుడు రాక్షసానాం శోకవర్ధన అన్నారు ఇక్కడ. అందుకు రాక్షసుల్ని దుఃఖ పెట్టగలిగే పరాక్రమశాలి అయినటువంటి ఆంజనేయ స్వామి వారు ఇక్కడ కూడా ఆయన పరాక్రమ ధైర్య దైవ స్వభావాలను చూపిస్తున్నాడు వాల్మీకి. అటువంటి ఆంజనేయుడు నమస్కృత్వా గమిష్యామి నమస్కారం చేసి పెడతానంటున్నాడు, ఎందుకంటే మనకు ఆదర్శం చూపిస్తున్నాడు హనుమ. ఆయన ఎవరికీ నిజానికి నమస్కరించవలసిన అవసరం లేకపోయినప్పటికీ కూడా ఒక ఆదర్శాన్ని చూపిస్తూ ఉంటారు రాముడు హనుమంతుడు మొదలైనటువంటి వారందరూ కూడా. అంతేకాదు ఇక్కడ మన వేద సంప్రదాయ ప్రకారంగా ఏ కార్యం సాధించాలన్నా, అంతేకాకుండా ఏ కష్టాన్ని దాటాలన్నా దేవతల్ని నమస్కరించాలి. వైదిక దేవతలు అనేక మంది చెప్పబడుతూ ఉంటారు, రాను రాను మన వేద సంస్కృతి దూరమై ఇటువంటి దేవతాస్మరణ మర్చిపోతున్నాం. ఈ విశ్వాన్ని నడుపుతున్నటువంటి పరమేశ్వర శక్తులు ఎన్నో ఉన్నాయి. పరమేశ్వరుడు ఒకడైనా ఆయన శక్తులు అనేకం, ఆ శక్తులనే దేవతలు అంటారు. ఈ శక్తులన్నిటినీ నమస్కరించినప్పుడు మనకు శక్తి వస్తుంది. అందుకు పూర్వ సంప్రదాయంలో ఆనాడు ఎలాగ వైదిక దేవతను స్మరించేవారు అనేది రామాయణ ఆధారంగా మనం ఎన్నో తెలుసుకోవచ్చు. వైదిక దేవతలు వసువులు, రుద్రులు, ఆదిత్యులు, అశ్వినులు మొదలైనటువంటి వారు. అందుకు 8 వసుగణములు, 1 రుద్రగణములు, 2 ఆదిత్యగణములు, 2 అశ్వినులు వెళ్ళిన ప్రధానంగా దేవతలు అంటారు. వసువులు 8, అదేవిధంగా అశ్విని దేవతలు 2, ఇక్కడికే మనకి 10 అయ్యాయి. అదేవిధంగా 12 ఆదిత్యులు, 11 రుద్రులు అని చెప్తున్నారు. ఈ లెక్క వేస్తే మనకు సరిగ్గా మొత్తం 33 దేవతలు అవుతారు. వీళ్ళనే 33 కోట్లు దేవతలు అని అంటూ ఉంటారు. 33 కోట్లు దేవతలండి హిందువులకు కొంతమంది అంటూ ఉంటారు. అసలు ఒక్కరి పేరైనా చెప్పగలరా వాళ్ళు? అసలు 33 కోట్లు అంటే ముందు తెలుసుకోవాలి. ఈ 33 కోట్ల దేవతలు హిందువులకు దేవతలని మాత్రం లేరండి. హిందువులకు కొంతమంది దేవుళ్ళు, మరొకరికి కొంతమంది దేవుళ్ళు అని ఉండరు ఎప్పుడు కూడా. 33 కోట్ల దేవతలు ఉన్నారు, వాళ్ళని హిందువులు తెలుసుకున్నారు అంతే తప్ప హిందువుల కోసమే వీళ్ళు లేరు. ఈ దేవతలు 33 కోట్ల దేవతలు ప్రపంచంలో ఉంటారు. సూర్యుడు ఒక దేవత, చంద్రుడు ఒక దేవత అంటే వీళ్ళు హిందువులకేనా? అందరికీ ఉన్నారు సూర్యచంద్రుడు, వరుణుడు అందరికీ ఉన్నాడు, అగ్ని అందరికీ ఉన్నాడు. అలాగే అక్కడ మనం చూసేటప్పటికీ పంచభూతముల్ని దేవతలుగా కొలుచుకుంటే ఇది ఒక దేవతాగణం. మన కంటికి కనబడిన దేవతాగణం ఉంటూ ఉంటాయి. విశ్వాన్ని నడిపేటువంటి పరమేశ్వరుని యొక్క శక్తి విశేషాలు ఇవన్నీ కూడా. అందుకే రాముడు, శివుడు, నారాయణుడు అనేటువంటి ప్రధానమైన పరమాత్మను మనం ఈ రూపంతో ఉపాసిస్తున్నప్పటికీ పరమాత్మ యొక్క శక్తి విశేషాలు దేవతలు. ఎలాగైతే మన శరీరానికి ఇంద్రియాలు ఉంటాయో పరమాత్మకి దేవతలు ఉంటారు. మనం మన అనుకున్నది ఇంద్రియాలతో సాధిస్తాం, పరమాత్మ తాను అనుకున్నది దేవతలతో సాధిస్తాడు. మన ఇంద్రియాల మీద మనకు ఎలా నిగ్రహం ఉంటుందో దేవతల మీద పరమాత్మకు అలాగా నిగ్రహం ఉంటుంది. మన ఇంద్రియాల ద్వారానే మన ఆత్మని ఏ విధంగా తెలుసుకోగలుగుతుంటామో దేవతల ద్వారానే పరమాత్మను మనం ఉపాసిస్తూ ఉంటాం. ఇది తెలుసుకోవాలి. కనుకనే దేవతా సంబంధం మీద ఒక విజ్ఞానం, అదొక విశ్వాసం కాదు, అదొక విజ్ఞానం. దేవతలు ఉన్నారు, ఉన్నారని అనుకుని నమ్మిన వాళ్ళు బాగుపడతారు, నమ్మని వాళ్ళ రామదాస్ చెప్పినట్టు నమ్మి చెడిన వారు లేరు, నమ్మక చెడిపోతే పోతారు అన్నారు రామదాస్ గారు. అందుకే ఇక్కడ ప్రతి వారు కూడాను ఈ దేవతల్ని ఎప్పుడూ స్మరించుకోవాలి. ఇది గుర్తుపెట్టుకోవాల్సిన విషయం. మన ఇష్టదైవంగా రామున్నో, అమ్మవారునో, విష్ణువునో, శివుణ్ణో తలంచుకున్నప్పటికీ కూడా ఈ దేవతలను తలంచుకోవాలి. ఎందుకంటే హనుమంతుడికి కూడా ఇష్టదేవన్ రాముడు. ఆయన ఎలాగూ తలంచుకుంటాడు, నమోస్తు రామాయ సలక్ష్మణాయన త్వరలో తలచుకోబోతున్నాడు. తన ఇష్టదైవాన్ని తలంచుకున్నా ఇతర దేవతలను కూడా నమస్కరించుకోవాలి. అందుకే ఇక్కడ వసూన్ రుద్రాన్ తథాదిత్యాన్ అశ్వినౌ మరుతోపిచ
వసువులు, రుద్రులు, ఆదిత్యులు, అశ్విని దేవతలు మొదలైన మరుతో పిచ్చ. ఇక్కడ మరుత్ శబ్దము దేవతలు అనే అర్థంలో చెప్పబడుతుంది, లేదా వాయువులు అని కూడా. ప్రాణశక్తి స్వరూపులైన వాయుదేవతలను కూడా తలంచుకున్నాడు. అలా తలంచుకుని అశోకవనంలోకి ప్రవేశించాలి అని నిర్ణయించుకున్నాడు. అలా నిర్ణయించుకున్న ఆంజనేయ స్వామివారికి నమస్కరిస్తూ సర్వం సీతారామ చరణారవిందార్పణమస్తు. జై వీర హనుమాన్.